မင်္ဂလာပါရှင်နိုင်ငံတကာမြန်မာသတင်း PNN ရဲ့ဩဂတ်လ19ရက်နေ့အတန်လွင့်အစီအစဉ်တွေကိုစတင်နေပါပြီ။ဒီအစီအစဉ်ကတော့ဒိုင်းသားဒေသတွေတဲ့ကသတင်းတွေဒိုင်းသားတွေရဲ့အတန်နဲ့အမြင်တွေကိုစူးစီးတင်ဆက်ထားတာဖြစ်ပါတယ်။နေ့စဉ်မြန်မာစံတော်ချိန်ညနေ 9:15 မိနစ်ကနေ 9:00 ခွဲအထိလိုင်းတူ 16 မီတာ 19.83 MHz မှာဖမ်းယူနားထောင်နိုင်ပါတယ်။ကျွန်မအမီပါသတင်းတွေထဲမှာတော့ကလေးမြို့နယ်တောင်ပိုင်းမှာစစ်ကောင်စီကနေအိမ်ပေါင်း90ကျော်ကိုမိရှို့ဖျက်ဆီးခဲ့ပါတယ်။ကရင်အမျိုးသားလူမျိုးရေးတပ်မတော် KNL ပူးပေါင်းတပ်တွေနေရာယူထားတဲ့လက်ခတ်တောင်စစ်စခန်းကုန်းပေါ်ကိုစစ်ကောင်စီကတိုက်လေရင်နဲ့ပေါင်900ဖြတ်အပြင်ဘုံနှလုံးကျဲပြီးတော့တိုက်ခိုက်ခဲ့ပါတယ်။သတင်းလွှာတွေထဲမှာတော့ရှမ်းပြည်နယ်မြောက်ပိုင်းကတိုက်ပွဲတွေကြောင့်ကားလန်းတွေမှာမိုင်းထောင်ထားတဲ့အတွက်ပြည်သူတွေကဘာတွေကိုစိုးရိမ်နေကြပါသလဲဆိုတာနဲ့စစ်ကောင်စီလက်ထက်မှာအလုပ်လက်မဲ့တွေဘယ်လိုမျိုးအခြေအနေထိတိုးလာနေသလဲဆိုတာတွေကိုတင်ဆက်ထားပါတယ်။အခုတော့သတင်းတွေကိုကျွန်မနဲ့အတူဆိုင်းမင်းကနေတင်ဆက်သွားမှာပါ။ပလတ်တလို့တိုက်ပွဲဖြစ်ပွားနေတဲ့စကိုင်းတိုင်းဒေသကြီးကလေးမြို့နယ်တောင်ပိုင်းတာစီဒေသခံတွေရဲ့နေအိမ်ပေါင်း90လောက်ကိုစစ်ကောင်စီတပ်ဖွဲ့ဝင်တွေကမီးရှို့ဖျက်ဆီးခဲ့ကြတယ်လို့စစ်ပေးရှောင်နေတဲ့တာစီရွာခံတွေကပြောပါတယ်။ကလေးမြို့ပေါ်ကစစ်ကောင်စီတပ်ဖွဲ့ဝင်အား200ကျော်လောက်ဟာဩဂုတ်လ25ရက်နေ့မနေ့ပိုင်းအစပြီးကလေးမြို့နယ်ကလျာတာစီကျေးရွာကိုစစ်ကြောင်းတစ်ကြောင်းခွဲပြီးစစ်ကြောင်းထိုးလာတာဖြစ်ပြီးကျေးရွာနေရောက်တဲ့အချိန်မှာတော့ဒေသကာကွယ်ရေးတပ်ဖွဲ့ဝင်တွေနဲ့တိုက်ပွဲဖြစ်ပွားခဲ့ကြတာပါအခုလိုတိုက်ပွဲဖြစ်ပွားတဲ့နောက်စစ်ကောင်စီတပ်ဖွဲ့ဝင်တွေဟာတာစီကျေးရွာတွင်ဝင်ရောက်တပ်ဆွဲထားပြီးတဲ့နောက်ဒေသခံတွေရဲ့နေအိမ်တွေကိုစတင်မီးရှို့ခဲ့ကြတာဖြစ်ပြီးအိမ်ခြေပေါင်း90လောက်မီးရှို့ဖျက်ဆီးခံရတယ်လို့အဲ့ဒီဒေသခံကပဲပြောပါတယ်တာစီကျေးရွာဟာကလေးမြို့တောင်ဘက်ပိုင်းကမြို့နဲ့အနီးဆက်ဆုံးနေရာမှာရှိတဲ့ကျေးရွာတစ်ရွာဖြစ်ပြီးအိမ်ခြေပေါင်း1000ကျော်လူဦးရေ4000ကျော်လောက်နေထိုင်တဲ့ကျေးရွာတစ်ရွာဖြစ်တယ်လို့စိုက်ပျိုးရေးကိုတိကထားလုပ်ကင်ကြတဲ့ရွာလည်းဖြစ်ပါတယ်ကရင်အမျိုးသားလွတ်မြောက်ရေးတပ်မတော် KNL ပူပေါင်းတပ်တွေနေရာယူထားတဲ့လက်ခတ်တောင်စစ်စခန်းကုန်းပေါ်ကိုမနေ့ကပဲစစ်ကောင်စီကတိုက်လေရင်နဲ့ပေါင်900ဖြတ်အပြင်ဘုံနှလုံးနဲ့ကျဲပြီးတော့တိုက်ခိုက်ခဲ့ပါတယ်။နေချောင်းကနေကျဲချလိုက်တဲ့ဘုံကြီးတစ်လုံးကစစ်ကောင်စီတပ်နဲ့နေချောင်းဆောင်တပ်စခန်း BGF တပ်ဖွဲ့တွေယာယီတပ်ဆွဲထားတဲ့နေရာအနီးကြားရောက်ပောက်ကွဲခဲ့လို့ထိခိုက်သေးဆုံးဒဏ်ရာရရှိမှုတွေများတယ်လို့သတင်းတွေပြန့်နှံ့နေပါတယ်။လက်တလောစစ်ကောင်စီတက်ကမဲကနဲ့တုံးတတာကြောက်လုံးကြီးကြီးရွာတွေဘက်ကနေလက်ခတ်တောင်ပေါ်ကိုတောင်တက်လန်းတွေအတိုင်းစစ်ကြောင်းထိုးစစ်စင်တိုက်ခိုက်ဖို့စစ်ရေးလှုပ်ရှားမှုရှိနေတဲ့အတွက်တိုက်ပွဲပြင်းထန်လာမဲ့အရေးအယောင်တွေကိုတွေ့ရှိရတယ်လို့ KNL ပူးပေါင်းတပ်ဖွဲ့တွေဘက်ကပြောပါတယ်။မြောက်ရီမြို့အနီးစစ်ကောင်စီတက်ရဲ့လက်ခတ်တောင်တာဝါတိုင်စခန်းကုန်းကိုပြီးခဲ့တဲ့ဇူလိုင်လ21ရက်နေ့မှာ KNL ပူးပေါင်းတပ်ဖွဲ့တွေကတိုက်ခိုက်သိမ်းပိုက်ခဲ့တာဖြစ်ပါတယ်။တင်စရက်မြို့အနီးမှာရှိတဲ့ဒိုဂိတ်ပကံဖျာသထုံစုကြောက်ကလပေ80နဲ့တင်စရက်မြို့အဝင်တို့ကိုနေမီစုံမိုးရင်းနဲ့စီရေလုပ်ငန်းတွေဆောင်ရွက်ခဲ့တယ်လို့ကြိုက်ထူတော်လန်ရင်အားစု KRF ကသတင်းထုတ်ပြန်ထားပါတယ်။ပြီးခဲ့တဲ့ဩဂုတ်လ18ရက်နေ့မနေ့အစောပိုင်းကစပြီး KNU KNL KRF ABSDF ဝင်းဘလွေနဲ့စစ်ကြောင်းအဖွဲ့နဲ့ကြိုက်ထူပကဖားတို့ပူးပေါင်းပြီးစီရေလုပ်ငန်းတွေဆောင်ရွက်ခဲ့တာဖြစ်ပါတယ်။စီရေလုပ်ငန်းတွေဆောင်ရွက်တဲ့အချိန်မှာတက်ကြွပျော်ရွှင်စွာပူးပေါင်းပါဝင်ပေးခဲ့တဲ့တော်လန်ရဲပေါ်တွေကိုအစားအသောက်ပစ္စည်းတွေထောက်ပံ့ကူညီပေးခဲ့ကြတဲ့ပြည်သူတွေကိုကျေးဇူးတင်တယ်လို့ဆိုထားပါတယ်။တော်လန်ရင်အားစုတွေရဲ့နေမည်စိုးမိုးရေးနဲ့စီရေလုပ်ငန်းတွေကိုမနေ့ကနေ့လယ်7နာရီမှာရုတ်သိမ်းခဲ့တယ်လို့ KRF ကအသိပေးထားပါတယ်။နားဆင်ခဲ့ရတာကတော့ BNI Radio ရဲ့နေ့စဉ်သတင်းအစီအစဉ်ပဲဖြစ်ပါတယ်။ဒီအစီအစဉ်ကိုတော့နေ့စဉ်မြန်မာစံတော်ချိန်ည 9:15 မိနစ်ကနေ 9:00 ခွဲအထိ15မိနစ်ကြာထုတ်လွှင့်သွားမှာဖြစ်ပါတယ်။က
ยังปีเนี่ยจะยังใส่จีมิวเนี่ยเคลียร์กุนดันจีว่ามาอัฐานชาทาร์เยสคันได้ขยันปีสังคมสิจับพวกเลี้ยงตีส่งตัวเกเรลูก็ยังมีการสิ่งเขียนอยู่บุหกับออกัสลาสชื่อเนี่ยมาทบยามาเร่ปีเกเรออกัสลาสังอาเยนี่มันสัตว์นายเชิงลับกับสังคมสิจับเปลี่ยนเยจับพวกเอ็นอาลีเซจอดัสเวนิทายนี่อะไรสังคมสิละเอาคันเยสคันโอเคนั่นเลยบังจับพวกริกาตัวยาวได้ขยันกันเนี่ยนับที่ด้วยใจเปรียบคำอุปยว่าแก่ละบ่าไอ้ดิใจใครมู่มาสิกองสีประกาศเลี้ยวตีส่งบีที่ไก่ทหารยาชิมหูกรอส่งสารในเซฟเช็ดเดลุทุบยันจะเทมาพบยาทาบาร์เร่ขณะที่คนนั้นยึดการหาเกี่ยมยูดาซีโอก็ทุเรศเอาชงเนมเยดูปลายาขยายตามหาชาวเวียมยูเนเรมาชีราพิบีอาณาติกาลาตัวยึดจากพ่อวินวยอปาวินสิกองสีจะประกาศลงจงยิ่งลายุทาราพิบาร์เร่ขณะที่คนนั้นยึดการโอเคนั่นเลยผู้วางจะพอริประกาศมาจากคณะสุดลุและในจีเล่นงานรวยอัพเนสในปารีเนี่ยบ้าชาวเมืองใต้ไข่มูเรปิลงนี่แหละตัวสกังสีประกาศที่ใครจะส่งยานี่รับเช่าไปก็ชิมีเนปูดาอุดมอยู่ในลงกุเลสิมีเพียงผิวเป็นนี่แหละแต่น้ำท่วมยาเลสิเสียงมาเสบียงเสียงช่วยยมูเรสีนี่ได้จังปูดาอุดมอยู่ในลงเลสิมีรวยเปียต้องนี่แหละลูกปูดาอุอีบีซีกันนี่ตีอะไรแต่น้ำท่วมยาเลสิเสียงคู่ลงกุคอมพิวเตอร์สนิทเนี่ยเทงชกทาราพิบีเสียงเล็บบ้ามุสนิทคู่ลงกุเทงชกทาราคอมพิวเตอร์กาเสบียงเสียงช่วยยูนี่ได้จังปูดาอุดมอยู่ในลงโอกุลาเสช่านี่มันเนี่ยไปงเรกาเลสิมีเปียต้องนี่ร้านลูปูราโออีบีซีตะวันชิดูกาเกยันจีโกเปียวบาร์เรเลสิมีฮะโอโกลาเซชาวินิงานี่โอโกลาเซชิอันเนทีลงว่าเปียต้องตัวร้านพี่ปีนอกทั้งงานยาเล่าเลยเปียต้องนั่งเฉยสิเดลูปูราโออีบีซีเนี่ยนิสัตเดอชาดีด้าคำโยตาตุกาเลเปียวบาร์เรอาจารย์นำทวนยาเลสิเซยงฮะยันเนดิสุยาเลทการนัทงเซชิคุณิตรงว่าดีสาวบีซีเคราพี่ปีเลสิมีอัตมบิวดูปูราโอมิโอปอยากวันเนจิวาปองงาเซลีอเองทางสุดชาวท้องเลียจอดต้มอยู่นี่นะพี่เต๋อรู้ที่อาบาร์เร在别的天罗里古镇设备多嘛吧？啊，古下班一转山皮噶，没有那只秋瑞嘛。在江西镇内，在那人家家园梯队在播瑞章，啊，米哈皮都啊东边的南瑞嘛，买瑞长茶嘞，提偏内路苏家巴里，那是白苗园瑞嘛，梯队木瑞变成泥巴的嘞。你咋看瑞噶？巴瑞中队里阿的嘞苏拉古罗，山丹那些歪脑都，那那那个镇设茶巴里。อคุยไปเจอมาเช่นปีเมียวไปกามิวเนตโชริมาอาณาติงสิกองสีจะเพื่อนเนตใจจานและนักการจะเพื่อดูกาที่ด้วยใจเพื่อด้วยคัสเซซิมยาลานิบาร์เรเอติโลที่ด้วยใจเพื่อมยาลาเรเอเพและนักการจะเพื่อด้วยฮะอาณาปีดูอาจงพิวเดลานุมามีมิวไม่ท่องช้าดารุบาพิวลูกลาเรด้วยที่ได้คันเย่ตัวเย่ลายโกที่ไขลาเรลูตียาบาร์เรอาณาติงสิกองสีจะเพื่อนเนตแอมเปลองอาณาจารุมิวเย่จะมาจอTNLA ตัวสี่ยี่เจ็ดมานี่เด้มูเซมิโอเน่จีรันจียัวกาเลยที่มิงตองเจรันที่เช่ามา TNLA จะพยายามมีมิโอไม่ท่องช้าเดโลที่ได้คะแนนการในตระเวนที่ยาบาร์เร่เอรีตระเวนในปัจจัยปีรออันยิ่งมาพอโลดูที่ได้คะแนนมิโอจ้าจูกาเชนสกาเน่อะคูโลเปียวสุดท้าบาร์เร่จีรันจียัวที่มาเลย TNLA จะพยายามชี้นิดองบาร์เว่ไม่ท่องช้าเดสุดากูเลยดูดูกาเป็นลาบิโอดัวราเอพ่อมามีมิวไม่ท่องท่าเลยแต่เกลือยาด่าด้วยกันเอพ่อหลังอตงพิวเมื่อส่วนดูดูกูจังจ้าวีมาตัวผู้พิวท่าเลยเอลูสุดอไปดูมามาตัวเย่ดอบุลีอคุเชงมาเลยด้วยเชงสุบิเมเลยเลเล่มาตัวเย่จ้าบูยาด่าด้วยเลยยากเอลังกันดิพิจารณาเอที่เรามีมิวไม่ท่องท่าเลยด้วยแต่ละคนนี่เลยยามาตัวเย่ตัวเลยที่ไม่จับประมาณสิเดพิอาสีที่กูเลยวิยาวิชามาตัวเราไหนผู้เราสูบาร์เลยจากเพียงอคุยไปจนมาเช่นปีนั้นมาดูมิวเน่พักกูเลยสิเก่าสิจะเพื่อกาสิเอ็งอาพี่จิมมูจิพิโลนิบีตีได้จวนกาใจจานและนักการจะเพื่อด้วยเน่สิเย่เจมามูชินิเดลูติยาบาร์เร่เอที่เชนีเน่ปัจจับปีรอนนั้นมาดูมิวแข่งมิวจ้าลุงเอจูกาเชนสกาเน่อคุโลเบียวโซทาบาร์เร่
ซึ่งมานำลูกังสีพ่อเอ๋มาเดี๋ยวมาแค่เดี๋ยวตัดเดต่อถึงตั้งฟังลงทีพ่อก็เนี่ยนำมาจุ่มอยู่ในเดียวสิจังถึงแต่ละตัวนำมาตัวข้ามายาตรงนี่เลยสิกังสีได้เลยนำมาดูเทวสิเอ็งอาดุพันธ์ได้สิตาตัวอาเจ้าตัวมันเนี่ยอยู่ท่าเลยปั้นลงเจ้ามาส่วนสิตาตัวอายาเทียวเปลี่ยนเนี่ยได้ชาท่าเลยดูทุนเองมันนี่มวยมากาเทียนเอาอีตัสคันดูคุ้มชีเลยปีรอนำมาดูมีเนี่ยเทมาสิกังสีอาเขียนยีเนี่ยเลยสิเอ็ดมามุชินีเดเลยเลเชอนาตินสิกังสีเนี่ยท่านจะเล่นกันจะพูดสิเอ็ดมานี่เลยมีอยู่ด้วยกันโรลาชูมีเนี่ยกุดไข่เมียวเน่มูเซ่เมียวเน่น้ำคำเมียวเน่เน่นำมาดูเมียวเน่ตัวพิจารณาเช่นมาเจอยาพี่นี่ขันยาเร่อลูกตมารีฮะสิกังสีและแฉมาอุบลีกากรวยมียาไปอลูกเพียวขันยาหมู่น้องสันเชิงจีมยินจัลลารีลูกอลูกตมาพ่วยสิริกาเปียวไปเช่นนี้เต้ซิกูรอตั้งเรนไทม์ตั้งเรนฐานะกาคริสตินากาซูซี่เดนเซ็ตท้าไปพี่พี่สัญญาลูกตมาเยียพ่วยไอเอลโอเย่สุดแดนยาNatal Nasa Takune, Fifi Tiani, Sita Anna Taminaupai, Alotope, Kayamuno, Lisa Tiagainon, Timinjalabi, Alokan Yasemugale, Nasatong Tatama, Ngaya Gainon, Ti Tolarelu, Augusta, Sanayanima, Topian Mari, Eritema, Alotokanyare, Alotama, Nasako Tatama, Ngaya Gainon Da, Ubre Ya Piatan Tare, Alotok Ninaje Yashi Jabi.年那节也是多人家嘞，阿苗大人呢，欢迎老大妈瑞达撇铁路，特别这一下第二话嘞。你妈那年出对老大妈怎么讲呀？阿婆就 FGWM 奥克塔，多么善良面阿罗，是讲是了他吗？老大妈阿可以粗暴看下木哈，阿面上这年天要是拉比，阿少少阿罗，阿张苗苗撇比，阿老头看下阿撇铁路表话嘞。第阿那等你老白嘛，阿老大妈阿可以粗暴木个。ตัวแรกเทมากูน่ะลูกชอบขยามูวีอะไรมีอะไรบ้างเลยก่อนเนาะไอ้ตัวชอบพาวมูวีก้ากูเลือกที่จะเห็นที่สุดเลยเช่นเนี่ยที่อันยิ่งส่งเส้นทางเนาะอย่างไรเนาะอ่ะที่ 100% ที่ออกมาเราอยากมีอะไรเนาะที่คนยังเนี่ยลูกไปยังอุบลยังคนยังไม่สุดเลยเช่นเนาะมาลูกชอบจะเห็นที่สุดเลยเนาะนั่นก็คือว่าที่มาเตยอะไรเนาะวันเดียวนี้เนาะวันเดียวนี้กูเลยทักทักทูบีโรมาลูกชอบจะเรียนสิ่งเดียวลูกชอบจะท้องถิ่นนี่อะเนาะปกติมิวมิวเนี่ยจะลูกตมาเรียจงดุยขันสานี่อะไรปะเนาะลูกชอบขันยาเรลูกตมาตัวก้ารอลูกเปลี่ยนเลยชาพยามายาสวาเคยเคยรีพี่ปอนี่บีแต่แม่ยี่เช่นเถอะจอลงท้องขันมูรีเนี่ยจงนี่อะไรลูกแต่ลงจังกูเปลี่ยวอะไรมาเต็มบีน้าไปมาชมาดูดีลูกตมาเรียบอกว่าลูกตัวขันยาบิสุยส่งส่วนไหนไปส่วนนั่นคือลูกยังสาบุตรส่วนจะมากูได้ไหมบ่เนาะที่เด็กชีตัวลูกเด็กโตจะชัวตัวลูกบ่เนาะลูกมาขอบบ่เนาะน้าส่งจะมาดูที่สาวนี่เขาก็พี่นี่เด็กบ่เนาะที่ดันสีลูกลูกไม่รู้สิกูท้ายน้ามาดันสีน้ามาเด็กโตจะชัวตัวเองมาขอรับสุดแล้วบุญจะมีหรือจะมาดูเขาก็พี่เด็กบ่เนาะเสร็จชกตัวมาส่วนเลยเด็กชีส่วนน้ามาตูรู้กันว่าบ่เสกูโตมีลีมีเนื้อส่งเนื้อส่งอะไรโตมีจวนจริงอะไรมีรีคอร์ดอะไรเอาหนังมาลาซาตามแข่งบนนนิซาตลาดนั่นล่ะซิมบิอาดีเจพี่พี่สัญญาลูกตมาเยียพ่อไอเอลโอเยสโอยาสุดจะอานาเตมีน้องพี่ดูกันนะกันนี่ลูกกันเยเซมูพี่ยายกันนะมาเมียส่งพี่ป้อนี่เดือดสบายลูกทุกคนอาปีน้องลูกเปลี่ยนเลยลูกกันตัวเชมาคนนี้เสียยังไงน้องฮะลากาซาลูกกูชาดุจับบีจันต้องเสียยังไงน้องฮะก็วันลงงานลูกกันลาเรลูสุดท้ายมาพบยาป้าชีวาเรจะพามาโรลูกตมาเรฮะลากาซาลูกเด็กกูเปลี่ยนเลยชาพยามะเฉยอาพี่เนสโซงาลาที่จามีนจับบีลูกตมาจะโชการอเดียมวยหลังจางงานนี้กีบ้าชั่วขวาลูกลูกกันมูรีปูโมมีนจะลาลาพี่ป้าเรคุณน้าเสียงเกียร์ละก็รอ BNI Radio เนี่ยนี่เสียงแต่เนี่ยซีเซมเป็นเช่นไปที่ซีเซมของเรานี่เสียงยามาสันโอเจงยักคนนั้นสังหารมันในการนี้คนนั้นขวัญที่สังหารมันจะทุเรียนตัวมาเช่นไปน้าเสียงปีจาร์เรตจะเจือจุดเต็มอะไรเช่น